โอ้ สารยันอยู่ทางนี้ สารยัน กลับมา เร็ว เร็ว สารยัน สารยัน อยู่ต่ำนี่ สารยัน เร็ว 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 ขาบ่ เออ เห็นปะ หมดเลย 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 อยู่ขา อยู่ขา เร็ว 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 ปลาใหญ่บ่ ตัวใหญ่มั้ง ตัวใหญ่มั้ง จังได๋ อยู่ตาข่ายอยู่แล้ว คือบ่ได้ไปใส่ล่ะ อ๋อ มันอยู่ใต้ตาข่ายบ่ เดี๋ยวเบิ่งปลาไว้ อุ้ย อะไรวะ ปลา เฮ้ย จะหลุดแล้ว จะหลุดแล้ว เกือบกูแล้วเว้ย มึงหันหากินหัวมึงปลากดตัวนี่ เกือบเอาตีนไปตีมันเลยว่ะ เกือบหลุดใช่แล้ว มันๆ ครับ มื้อนี้มันๆ โอ้ นี่สิลาบปลาอีหยังวะ หมานนะบ่หมาน เฮ้ย ปลาอะไรวะ โอ้ย ผิดดอก ผิดดอก โอ้ย เอ้ย คือหมานแท้มื้อนี้ หมานครับผม เอ้ย ฉลองปีใหม่ครับ ฉลองปีใหม่ บ่มีเงินซื้อหมูซื้อหมามาย่างคือเขาเจ้าครับ หาปลา ลงห้วยเอาปลาชะโดครับ ลบ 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 จน ลบคำโม้อะไรแล้ว พี่น้องครับ เอาหัวก็มารวมตัวกันได้ครับ มื้อนี้ไอ้พวกสามสายพันธุ์ สามหยังวะ พวกเขาสามหยัง สามสายพันธุ์บ่ คนสามสายพันธุ์ครับผม พวกมารวมตัวกันได้ปีใหม่ แยกย้ายกันนะ วันที่ 24 25 ครับ ครับ พวกมารวมตัวกันได้วันที่ 3 ที่ 4 ครับผม เงินเบิดนี่แหละครับ สิซื้อหมูมาย่าง เงินเบิดบานนี่ เฮ็ดไง ลงไล่ปลาแล้วครับ เฮ็ดไงครับ หมานบ่ หมานอยู่ หมานอยู่ ลวกจิ้มครับผม ปลาชะโด จัดไป ปลาสิลวกจิ้ม บ่มีเงินซื้อหมูมาย่างคือเขาเจ้าครับ อันนี้จะเฮ็ดหยัง พากันแตก พากันแยกกันแต่วันที่ 24 ครับผม ไปกินบ้านไผบ้านมันติล่ะ ครับ เอามันก็หายากแสนพาไว้นี่ โอ้ มันอยู่ทางพี้ ห่ามึงเอ้ย โอ้ย เรื่องใหญ่ห่ามึง ย่างทางผิด อัน อ๋อ กลับขึ้นมาแล้วมาพ้อกันวันที่ 3 ที่ 4 เนาะ บ่มีเงินซื้อหมูมาย่างคือยังทีมงานผู้อื่นเขาเจ้าครับ ครับ ก็เลย รอ ก็เลยว่า ไปเฮาลงน้ำ หาปลา จบเสียได้สะดวกครับผม มื้อนี้ก็สิจัดเมนูลวกจิ้มแล้วก็ฉลองปีใหม่ไปเลยครับผม ครับผม คือเอาจังซี่แหละครับ บ่มีเงินซื้อหมูคือเขาเจ้าก็ต้องเอาธรรมชาติจังซี่แหละครับผม โอ้ย ดูอะ มันพอดีเลยแต่นาย ไม่ใช่อะไรหรอก คือเราลอก นี่เลยครับผม นี่เลย งามงามงามดีหลี ผู้ใดเห็นบ่อยากนำผม ให้มันฮู้ไป จักโลนี่ฮะ ฮอดสองอยู่เนาะ บ่ถึง บ่ถึงหรอ โลกว่า โลกว่าอยู่ครับ โอ้โห น่ากินมากครับ ผมสิจัดเต็มที่เลยมื้อนี้ครับ เป็นโอกาสดีมากเลย ตานายมาแล้วแบบ ได้เนาะ ได้เลยครับผม รวมตัวกัน รวมตัวกันพอดี พอดี ได้ซิมเลย ซิมครับ หมูเราไม่มี ไก่มี แต่ไม่มี เอ๊ะ มี บ่แซ่บหรอกครับ บ่แซ่บ กินปลาดีกว่า กินปลาครับผม นี่นะครับ หมอเขาเจ้าก็ให้กินปลานี่นะครับผม โอ้ย เสียงกระดูกมันครับผม ปลาช่อนเราไม่กินเลยนะ ครับผม หาบ่ได้ เอาพอ มันหาบ่ได้ที่บ่กินครับผม มันได้ชะโดก็ต้องกินชะโดครับ แต่ก็ได้พร้อมกันก็สิกินชะโดครับผม เนาะ นาน ๆ กินครับผม แล้วใส่มองด้วยนะ โอ้โห ใส่ตะข่ายที่ชะโดเฉยพี่น้อง ครั้งก่อนนี่จะเป็นหว่านแหได้นะ ยิงนี่ยังไม่ได้นะครับ ซุ่มยิงครับ นี่ก็ขึ้นไปอยู่ ขึ้นไปอยู่ปะ อยู่เครื่องมือมันครับ นู่นลงไปงมเอาอันอีหยังอะ ไอ้ลูกดอกอะ ลูกดอกครับผม ยิงบ่ถืกมันเด้ ตัวใหญ่ปะ ที่ซ้ำๆกันเนี่ยมั้งครับ นี่ก็ยิงครับผม ยิงอยู่เครื่องมือยังบ่ได้อยู่ คือสูตรอีกสูตรหนึ่งที่สีสันน่ากินอ่ะ เวิร์กอ่ะ เราไม่ต้องแล่แบบนี้เนาะ เราดึงๆออกนี่ อันนี้ก็ติดแต่กระดูกครับ หน่อยนึง เสียละ บ่ผลทักเที่ย ส่วนหัวสิเฮ็ดจังไดนี่ ต้มครับผม ต้มเนาะ ต้มซดน้ำ ซดน้ำ เนี่ยครับ ดูลักษณะการทำเหมือนเชฟในกรุงเทพเลยนะครับ ไม่มีอะไร นี่นะครับ เนี่ย แม้ว่าไม่น่าชมว่าเชฟเลย ดูหั่นเพี้ยหั่นอะไรออกหมดเลยทีนี้ เพื่อความขมนิดนึงครับ เราทำได้ มีกับขมเกิน ชิดๆเลยเว้ย สุดเลยครับผม สุดยอดเลย ต้องเฮ็ดให้ได้หลายที่สุดครับผม อย่าให้เนื้อมันเสียดออกไป เพราะว่ามันสิกินเบิดคืนซอดแจ้งครับ ก็ว่าไป ปีใหม่ จะลองปีใหม่กันเด้ เฮ้ย พี่น้อง ฟึดฟึดฟึดเลยนะ ดูอะ มีดคมเลยครับ แม่น บางๆ บางๆ บ่ต้องลวกโดนครับผม ครับ ฮู้สูตรแล้ว น้ำจิ้มอะไรวันนี้ ซีฟาด ซีฟาดครับผม เพราะว่าน้ำจิ้มรสแจ่ว รสอะไรนะวันนั้น รู้สึกจะยังไม่สุดเนาะ แม่น เออ แต่ซีฟาดนี่แซ่บอีหลี ยอดครับผม ยามมื้อเช้ามาบ่ได้เช้าครับผม ได้เรื่องเลย ผู้ใดเข้าก่อนได้เปรียบครับผม เดินยามมื้อเช้ามา ดีอย่างนี้มีกลางทุ่งอะไรเยอะหน่อย ถูกปะ ใส่ปุ๋ยยามมื้อเช้า ใส่ปุ๋ย ใส่ปุ๋ยพี่ตาหนองครับผม เช้ามามาหาใส่ปุ๋ยแล้วว่า ตาหนองยังไม่อยู่ พูดได้ยินเด้อตาหนองนี่ รวมน้ำพอดีครับ ประมาณนี้เนาะ มันใหญ่โพดครับ แต่ว่าก็บ่ย่านหรอกวะ ขอให้มีเถอะครับ ใหญ่ส่ำใดผมก็กินคือเก่า อันที่ปัญหามันคือบ่ได้มันนั่นแหละ แต่มันว่ายไปว่ายมานั่นแหละ มันไม่ได้สักที บ่ได้มันจักเทื่อเด้ ตัวใหญ่ ครับผม ว้าว ต้มครับผม เดี๋ยวมาดูกันฮะ นี่ครับ ดูเนื้อเขาอะ ลักษณะการปาดเขาเจ๋งมากครับพี่น้อง สวย ทั้งเขียง ทั้งมีดนี่ สมบูรณ์แบบมากครับ สมบูรณ์แบบแล้วครับ ซุมื้อนี้ บ่เท่คือแต่กี้ครับ แต่กี้นี่ โอ้ย ก็จะวางได้เลย ได้ครึ่งหนึ่ง ครับ สังเกตดีๆ นะฮะ จะมีเนื้อแบบลายๆ นิดนึงนะครับ เนี่ย ปลากระทิง ใช่ นี่เขา ปลาค่อกระทิงครับผม พี่น้อง นี่แค่ฟากเดียวนะ มีดได้ใจมากครับผม ใช่ใช่ มีดผมเองครับผม มีดนี่ราคาเท่าไหร่ บ่แพงหรอกครับ ลักอยู่บ้านมา มีที่บ้านอ่ะ เอ๊ะ มีดนี้หายไปไหนนะ วางไว้ตรงนี้เอง อย่างงี้ มันหายไปไหน หายไปไหน เดินหาอยู่ บ่แม่นลักครับ ผมเป็นคนนิสัยจังซั่น ผมเป็นคนจังซั่นครับ ผมสิเป็นลักของครับผม ผมบอกเพิ่นอยู่ เพิ่นผู้อยู่บ้านนะครับ ครับ ผมอยากอยู่ตัวผู้อยู่บ้าน เขามาบอกเล่ามึงตัว อีพ่ออีแม่ เดี๋ยวโทรหาอยู่ เจ้าสิยากแล้ว แม่นแนวดีบ่ เฮ้ย พี่น้องเอ้ย พี่น้องเอ้ย ปาบ ปาบ นี่แหละครับ ปาบ เข้าสู่เครื่องปรุงครับ นี่นะครับ ผักแต่ละผักเขา ครับผม มีพริกอีกครับ ต้องเอานี่ออกครับผม มันจั่งสิแซ่บครับผม อ๋อ นี่ต้มแล้วเนาะ ต้มมาแล้ว มันโหยแล้วเนี่ย แซ่บแล้ว วันนี้เรียกร้องตานายครับ ว่าให้ใส่ผักกาดดองด้วย ใส่ยังไงใส่ครับผม เอาชิมมันก็ดู ได้ได้ได้ เป็นไง ได้อยู่ บ่รสชาติครับผม ยังก็ขาดแต่เผ็ดบ่ ขาดแต่เผ็ด แม่นแม่น ครับผม จ้าด สีสันน่ากินมาก ใส่จั่งซี้ครับผม บักพริกหยังมันสิได้แบบ ความเผ็ดมันสิได้ออก อีกอย่างหนึ่งก็คือ บ่ต้องล้าง ที่ว่าล้างน้ำร้อนเลยครับ ฆ่าเชื้อไปในตัว จะได้ใช้ต่อในเมนูต่อไป อ้าว มันก็ดีตัวฆ่าเชื้อด้วยมั้ง เฮ้ย ว่าไป น้องมึงอะ เดี๋ยวผมก็ล้างใหม่ให้ครับ ผมเป็นคนจั่งซั่น จะเป็นคน ผมเป็นคนจั่งซี่ เอ้ย ที่ผักกาดบอกมาใส่กัน ผักกาดเขียวปีตัวนี้ เขียวปี แม่น อ่ะ มันออกดังหินๆ นะครับ อันนี้ก็ได้ บ่เป็นหยัง ยังไงก็เฮ็ดไป คุณน้อยเนี่ย กินผู้เดียวกินไปวะ ใส่อีก เอาไว้ได้กินกับข้าวตัวนั้น เฮ้ย บ่แม่นต้มยำปลาชะโดเด้พี่น้อง ชอบเลยอ่ะ สีสันน่ากิน เป็นเมนูใหม่ครับ รสชาติเลยเปลี่ยนเลยพี่น้อง ชอบเลยอ่ะ อย่างกับแกงจืด ขาดหยังเลยบัดนี้ ใช่เลย อร่อยมาก ใช่ใช่ ได้เวลาแล้วนะ เอ้า มาแล้วบ่ ได้เวลาแล้วนะ ได้เวลา ทักทาย ทักทายก่อนนะ สวัสดี จุกะ ครับผม สวัสดีปีใหม่ย้อนหลังกันนิดนึงครับผม ครับผม กว่าจะรวมตัวกันได้ก็ ปีใหม่เราก็ประเดิมกันที่เมนูชะโดเลยครับผมพี่น้อง วันนี้ได้ลวกจิ้มชะโดครับ โชว์เบิ้ง พี่น้อง เอ้า ไปทางไหนวะ พี่น้อง ชะโดครับ สวัสดีปีใหม่ด้วยพี่น้อง สวัสดีปีใหม่ครับผม อ้าว สามตอนพ่อ เออ คนละ ที่เหลือ สามตอน ผมจะจัดการเอง นั่นไง เอาเด้อพี่น้อง เดี๋ยวผม เอาเลย ก็ ลูกทีมบอล ทักทายนะครับ ปีใหม่ก็ขอสวัสดี ครับผม ทุกท่านนะครับ บ้าง FC ทุกๆคนที่อยู่ทุกที่ ว่ามันเปื่อยแล้วบ่พี่น้อง ยัง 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 ผู้ใดเอาลงโดนเนี่ยพี่น้อง ยังไงก็สำหรับท่านที่เดินทางเนาะ จากบ้านเกิดเข้าเมืองกรุงไงก็เดินทางปลอดภัยแล้วกัน ครับผม ช่วงนี้ด้วย ผมก็คาดว่าน่าจะ ขอให้ทุกคนมีความสุข ทุกอย่างวะ ทุกๆคนนะครับผม แม่น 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 ในปี พ.ศ. 2561 เอ็ด เอ็ด แล้วก็ 62 63 ก็มีต่อไปครับผมเรื่อยๆ เออ ผู้ใดที่บ่นี่ประสบความสำเร็จก็ขอให้ประสบความสำเร็จครับผม ผู้ใดประสบความสำเร็จแล้วก็ให้ยิ่งๆขึ้นไปครับผม ครับผม ผู้ใดบ่มีเมียก็มีเมียครับผม ผู้ใดมีแล้วก็มีอีก มีอีกครับผม เย้ ไม่ได้บอก พูดเหมือนคับข้องใจยังไงไม่รู้อะ แกรู้สึกว่าแกพูดเหมือนคับ ข้องใจ บ่เลยสิครับ บ่เลยสิ จะไปเฮ็ดได้มันบ่ดีครับ มีแล้วมีอีก บ่เฮ็ดบ่ดีครับผม ขอให้มีความสุขทุกคนตลอดทั้งปีครับผม สวัสดีครับ สวัสดีปีใหม่ทุกคนนะครับ เอ้ย มีความสุขตลอดไปแล้วครับ